요즘 여기저기서 다들 이 드라이기를 쓴다더라고요. 저는 드라이기 유목민이라 구매해봤어요. 일단 화이트 무광으로 너무 예쁘네요. 원터치 냉온풍 전환 버튼으로 조작법은 매우 간단해요. 딱 떨어지는 디자인으로 거치도 편리하고 아무데나 놓아도 예뻐요. 1800W의 강력한 바람 세기는 머리카락도 순식간에 말려주네요. 써보니까 왜 다들 이 드라이기 선택하는지 알겠어요. 너무 예쁘고 성능은 더 예쁜 드라이기네요.